好來，鄉親啊，繼續來看這个澎湖南方四島當中，唯一一个無人蹛的鰓結樹，是由玄武岩構成，誠壯麗。但是這个鰓結的四箍連轉攏是糞埽，攏是予風吹過來，抑者是佮水流過來的。昨9·3軍人節，海洋公園管理處特別邀請一陣退伍的弟兄來幫忙，總共是抾50袋，大約400公斤重的糞埽，用船共運轉去馬經來處理，予這个鰓結來恢復著本底美麗面貌。舉遮大袋糞埽佇礁石頂面咧行，跤手有夠好。𪜶是退伍傘兵協會前空特兄弟，去澎湖南方四島其中之一的西嶼島鬥拚海中的糞埽。對空中來看，佇烏色玄武岩壁，這毋是白色的海水，是規大片白色玻璃網佮塑膠桿仔，予季風佮流水對中國越南佮菲律賓流來到遮。纖維是垂直哦，好幾十公尺的一個高度。那事實上，它垂直下來到海邊呢，要去撿拾這個海漂，其實非常不容易。這个地形真懸殊，干焦欲予所有人上岸就真困難啊！但閣毋驚日頭，將這个糞埽包包咧，才閣運到船頂，總共清出50袋，差不多有400公斤重的糞埽，將由船運回馬經處理。這擺佇眾人的幫助下，予這个鰓結樹加正清氣，嘛予澎湖南方四島國家公園閣較媠。